చేశారా? దీన స్థితి ఎందన్నా, సంపన్న స్థితి ఏమైనా, పరిస్థితులు ఏమైనా మన దేవుని యందు నిలిచి ఉంటే మనకి ఎల్లవేళలా జయమే. దీన స్థితి అందునా, సంపన్న స్థితి అందునా, నడచినను, ఎగిరినను, సంతృప్తి కలిగి సమస్త జ్ఞానము ఇచ్చిన దేవుని సమాధానము మనము కలిగి ఉందము గాక. నేటి దినము వాక్యం చదువుకుందాము. మార్కు సువార్త 13:35. ఇంటి యజమానుడు ప్రొద్దుగుంకి వచ్చునో, అర్ధరాత్రి వచ్చునో, కోడి కూయినప్పుడు వచ్చునో, తెల్లవారినప్పుడు వచ్చునో, ఎప్పుడు వచ్చునో మీకు తెలియదు. ఆయన అకస్మాత్తుగా వచ్చి మీరు నిద్రపోచుండో చూచునేమో గనుక మీరు మెలకువగా నుండుడి. నేను మీతో చెప్పున్నది అందరితోనూ చెప్పుచున్నాను, మెలకువగా నుండుడా నేను. ఆమెన్. ప్రభు ఈ వాక్యం మన వెనుకలో దీవించును గాక. ఆమేన్. ఈ వాక్యం ద్వారా ప్రభు మనతో మాట్లాడుతున్న విషయం ఏమిటంటే 4 జాములలో మన సమయాన్ని సద్వినియోగం చేసుకోవడం గురించి దేవుడు మనతో మాట్లాడుచున్నాడు. ఇక్కడ మనకు చూసినట్టయితే 4 జాములు కనబడుచున్నవి. ప్రొద్దుగుంపునప్పుడు వచ్చినా, అర్ధరాత్రి వచ్చినా, కోడి కూయినప్పుడు వచ్చినా, తెల్లవారినప్పుడు, అంటే మనకి ఇక్కడ 4 జాములు కనబడుచున్నాయి. దావీదు విషయం తీసుకున్నట్లయితే తను ప్రొద్దుగుంకు వేళ తను ఉండవలసిన స్థానంలో ఉండగా పాపంలో పడిపోయాడు. అంటే మొదటి జాము అనగా 6 నుంచి 9 గంటల వరకు, యూదులకైతే 4 గంటలకే తర్వాత రోజు పడిపోతుంది. అలాగే రెండో జాము చూసినప్పుడైతే అది యేసు ప్రభు వారు మన సకల పాపముల నిమిత్తము తను అప్పగించుకున్న సమయం అది. అలాగనే మనము కూడా ఆయనకి అప్పగించుకోవాలి. మనం ఎప్పుడైతే అప్పగించుకోగలుగుతామంటే మొదటి జాము ఆయనతో గడిపితే రెండో జాములో మనము ఆయనకి అప్పగించుకోగలుగుతాం. అలాగనే మూడో జామును చూసినట్టయితే ఇది పేతురు 3 సార్లు నేను యేసు ప్రభువుని ఎరగనని అబద్ధం ఆడిన సమయము. అనగా పేతురు ముందు 2 జాములను సద్వినియోగపరచుకోలేక యేసు ప్రభు వారికి సాక్షిగా నిలవలేకపోయాడు, తన సాక్ష్యాన్ని కోల్పోవలసి వచ్చింది. అలాగే 4వ జామును చూసినట్టయితే ఇది యాకోబు తన కన్నీటితో యేసు ప్రభు వారి వద్ద ఆశీర్వాదం పొందిన జాము ఇది. అనగా రాత్రంతయు, అనగా 3 జాములు తన సమయాన్ని సద్వినియోగం పరుచుకొని కన్నీటితో ఆయన పాదాల యొద్ద పెనుగులాడి ఆయన 4వ జాములో ఆశీర్వదింపబడ్డాడు. ఇక్కడ మనకు అర్థమవుతున్న విషయం ఏమిటంటే మనము 3 జాములను సద్వినియోగపరచుకుంటే 4వ జాములో ఆశీర్వదింపబడతాం. అనగా ఈ 4 జాముల ద్వారా మనము ఆశీర్వదింపబడతాము, ఆయన సాక్షులుగా నిలుస్తాము. అలాగునే మన కుటుంబాలకి ఆశీర్వాదకరంగా మారుతాము. అటు కృప మనకు దయచేయును గాక. ఆమేన్. ప్రభు కృప మనందరికీ తోడైండును గాక.